ఏం చేస్తున్నావా? లక్కీకి వచ్చిన డౌటే మీకు వచ్చింది కదూ! నా కొడుకుని దొంగతనంగా చూస్తున్నాను. వెల్కమ్ టు మై ఛానల్ అపో లక్కీ ఎంటర్టైన్మెంట్స్. ఆ బస్సుని వాళ్ళకి తెలియకుండా ఫాలో చేస్తున్నాం. ఎంతకు తెగించారా? ఎందుకంటే ఆరిబాబు స్కూల్‌కి ఆ వ్యాన్‌లోనే పోతున్నాడు. వాడి ఫస్ట్ డే స్కూలింగ్ ఈరోజు. అందుకే నేను, లక్కీ వాడికి తెలియకుండా స్కూల్ దాకా పోయి చూసేసి వద్దామని బయలుదేరాం. వాడు స్కూల్ ఫస్ట్ డే సందర్భంగా స్కూల్‌లో అందరికీ చాక్లెట్స్ పంచడం జరిగింది. మేము స్కూల్‌లో ప్రిన్సిపాల్‌తో అడ్మిషన్ గురించి మాట్లాడుతా ఉన్నాం. వాడు చూడండి వాడి పనిలో వాడు అల్లరి చేస్తా ఉన్నాడు. ఇలా కాదని గ్రౌండ్‌కి తీసుకొచ్చాను. గ్రౌండ్‌లో వాడి ఇష్ట ప్రకారం బాగా ఆడుకుంటున్నాడు. మాకైతే చాలా హ్యాపీ అనిపించింది. స్కూల్‌లో ఏం ఉన్నా లేకపోయినా గ్రౌండ్ మాత్రం ఖచ్చితంగా ఉండాలి. మా బుడ్డోడినైతే ఇంటికి తీసుకెళ్తున్నాము. ఫుల్ వీడియో అప్లోడ్ చేస్తాను. మీకు వీలైతే చూడండి. ఓకే. బాయ్ బాయ్. నా బంగారు కూన, నా చిన్నారి కూన, మరి నాకైనా ఎవరే